సభాయే నమః. సభా సరస్వతికి నమస్కారం. నేను సముద్రఘోష అనే కవితా సంపుటి దాదాపు 90 కవితలు 2005లో ఆవిష్కరణ చేశాను. ఇది అక్కినేని నాగేశ్వరరావు గారికి అంకితం చేశాను. అలాగే డాక్టర్ సినారే, డాక్టర్ రాము గారు ఈ పుస్తకాన్ని లలిత కళాతోరణంలో ఆవిష్కరించారు. దాంట్లో కొన్ని నేను 1977, 80 మధ్యలో రాసినటువంటి ప్రేమ కవితల్ని మీకు వినిపిస్తాను. వింటారు కదా. మొదటి కవిత, ఇది నిజం. నక్షత్రాలు నిజంగా రాలిపోతున్నాయి నీ పాదాల చెంత. అది అలాగే కాదు, చంద్రుడు మిట్ట మధ్యాహ్నం దిగి వచ్చాడు ఓ పారిజాత పుష్పములా నీకు బహుమానమై. భూమి రథంలో ఓ ప్రియ, ఈ ప్రపంచాన్నే మనం జయిద్దాం. అందాల దేవతకే అది దేవతవు నీవు. స్వచ్ఛత నీతోనే బయలుదేరుతుంది. సచ్చీలత నీ దగ్గరే పాఠాలు నేర్చుకుంది. నీ చిరునవ్వులతో, నీ అందమైన ముఖంతో ముత్యాలు, వజ్రాలు ప్రకాశాన్ని కోల్పోతాయి. నదులు, సరస్సులు నిన్ను వెంబడిస్తాయి నీ పద విన్యాసం చూస్తూ, నీ నృత్యకేళి పరికిస్తూ. సముద్రాలు ఆకాశానికి ఎగురుతాయి నీ మృదుమధుర మంజుల గానం వింటే. నీ లలిత సుకుమార మూర్తిభవము ప్రపంచ ప్రకృతికే సవాలు ప్రియా. ఇది నిజం, ఇది నిజం, ఇది నిజం. తరువాత మనం ఇద్దరమే అనే కవిత. అరుణోదయపు వెలుగులు నింపుకున్న నీ కళ్ళల్లోకి శాంతి కాముకుడలై చూస్తున్నప్పుడు, పసిడి కళలను నింపుకున్న నీ ముఖంలోకి గంభీరంగా మౌన కాముకుడినై చూస్తున్నప్పుడు, గోదావరి కెరటాలలా, కృష్ణమ్మ కేరింతలలా గలగలమని నవ్వావు. నీ నవ్వు ప్రతిధ్వనిలో వినిపించిన గలగల తరంగ ధ్వనులు నా అణువణువున ఒక వీణయై సరిగముల సరిశ్రుతుల పలికించినప్పుడు, నిజంగా నా హృదయ సరాంప్రాజ్ఞి ఆ పులకరింత, ఆ గగుర్పాటు 1000 వసంతాలు విరిసినట్లు, 1000 పున్నములు వెలిగినట్లు, ఆ వాసంత వీచికలో, ఆ పున్నమి వెలుగులలో నీలో నేను, నాలో నీవు ఐక్యమైనట్లు, ఒక్కటైనట్లు, ఈ జగమంతా మన ఇద్దరమే మిగిలినట్లు. మూడవ కవిత, పరీక్ష. నా యవ్వనంలో ఆరిపోయిన జీవాన్ని రగిల్చి, వేడివేడి చైతన్యాన్ని పండించి, వలప విస్తరి వేసి పరువపు పదార్థాలను అందించింది నువ్వు. ఆరగించమని ప్రోద్బలం చేసింది నువ్వు. నిద్రాణమైన నా మగసిరిని మత్తెక్కించే నీ కళ్ళతో మధువెలికించేటట్లు చేసింది నువ్వు. నీ కిలకిల రావాలు మన్మధరవ్వలై నా అణువణువుని జుగుప్స చేయించి, నీ మేని వంపు సొంపుల సోయగాలు నిదురబోతున్న నా ఆశలను విప్పారించి, నీ అడుగడుగున చరకింకుణుల అలజడులు నా హృదయపు లోతుల్లో కామ సముద్రాన్ని చిలికించి, నీ గాఢ పరిష్వంగణలో విచిత్ర కాముకుడినై కరిగిపోతున్న కౌగిలిలో మూగ ప్రేమికుడినై సలసలామని కాగిపోతున్న తరుణంలో కనులకు కానరాక మాయమైన నా సఖియా, జాగేలా ఇక రావేలా నన్ను ఇలా పరీక్షింపనేలా. ఇంకో కవిత, అమ్మో చచ్చిపోను. వాస్తవానికి నీవు దూరంగా ఉన్నప్పుడే నాలో తీయని బాధ, విరహబాధ, నీపై ఎనలేని అనురాగం పుట్టుకొచ్చాయి. నీవు దగ్గరైన మరునాటి నుండే ఊపిరాడని పరిస్థితి అంటే నమ్ము. దిక్కు తెలియని స్థితి. నిన్నొదిలి ఒక నిమిషం మనలేను. నీ ఊపిరి నా ఊపిరై బ్రతుకుతున్నా. నీవు దూరంగా నన్ను వదిలిపోతే అమ్మో నేను చచ్చిపోను. నీ జీవంలో నా జీవం తోడై నవజీవమై నవరసాలు పలుకుతుంటే, ఒక్కసారిగా నువ్వు వేరైతే అమ్మో నేను బ్రతకగలనా? నీ పలుకులో నేను మాటల్ని నేర్చుకుంటుంటే, నీ మధుర సరాగావళిలో నేను లలిత కళలన్నింటినీ కంటతా పెడుతుంటే, నీ నడకల లయగతిలో నేను తప్పటడుగులు వేస్తుంటే, నీ మేని వంపు సొంపులలో నేను బ్రతుకు మిట్టపల్లాలని చూసుకుంటుంటే, అమ్మో ఒక్కసారి నీ నుండి వేరైతే చచ్చిపోను. ఊపిరాడక, దిక్కు తెలియక, దారి తెలియక. మరో కవిత, కోరిక. నా చెలి జీవన రసస్రవంతిపై నవరాగమాలికలు విరియాలని, నా చెలి అనురాగ వీణియగా
నవరస సప్తస్వరాలు పలకాలని, నా చెలి కౌగిలిలో కోటి వసంతాల సౌగంధం విరజిమ్మాలని, నా చెలి ముద్దుమోమున పసిడి కళలు పరువాలైపోయాలని, నా చెలిని వాస పరిసర ప్రంగణాన కోటి పున్నమి రాత్రులు వెలుగులు చేరాలని, నవ ఉషోదయ కాంతులతో నవ సంధ్యారాగపు జిలుగులతో ప్రకృతి పట్టుచీర కప్పుకొని 60 లలిత కళలు కరకంకణాలను మ్రోగిస్తూ లలిత లలిత పదపల్లవ స్వాగతాలతో నా చెలి నన్ను చేరాలని, ఆమె హృదయపు కోవెలలో నేనొక చిరు దివ్యగా వెలగాలనే నా కోరిక. చెలి. మరొక కవిత. చెలి. చెలి చెవిటివాడు ముందు శంఖూదితే, గుడ్డివాడు ముందు భరతనాట్యం చేస్తే ఏమి లాభమో ఎంత ఫలితమో, నీ జైవన ప్రాంగణంలో ఎగిరిగిపోతున్న ఈ దూదిపించ పరిస్థితి కూడా అదేనేమో. నీ హృదయ కవాటాల్లోకి ఒక్కసారి తొంగి చూస్తే కరుణరసం కనబడుతుందా, ప్రేమ ఉప్పెనలా ఉరుకుతుందా, నీ హృదయ సాగరంలో ఓ అనురాగపు కెరటం లేచిపడుతుందా, ఓ ప్రేమ నది జీవనదిలా మారుతుందా, నిస్తబ్ద జాగృతిలో ఈ ధీరుడి శిలయైపోయిన నీ హృదయం ఈ ధీరుడి ఆక్రోశానికి హిమోత్పర్వతములా కరుగుతుందా. ఇది విన్నారు కదా. ఇవన్నీ ప్రేమ కవితలు, 75లో రాసిన కవితలు. మళ్ళీ 2 కవితలు చదువుతాను. నీవు కడివెడి ప్రేమ బాష్పాలను నీ పాదాల మీద కుమ్మరిస్తా, నా హృదయ కుసుమాన్ని నీకు బహుమతిగా సమర్పిస్తా, నా పంచప్రాణాల్ని నీ కోసం పంచిపెడతా, నా జీవితాన్ని నీ కోసం పణంగా పెడతా, నన్ను నేనే నీ కోసం ఆత్మాహుతి చేసుకుంటా. కానీ నీవు ఆడది ఆటబొమ్మ కాదని, వరకట్న పిశాచికి బలికారాదని అనుకున్న నీవు అయితే నువ్వంటే నాకిష్టం. ఇంకో కవిత. నిర్మోహమాటంగా చెబుతున్నా నీవంటే నాకిష్టం, నా హృదయ గవాక్షాలకు తొంగి చూడు, నీ కోసం నీ ఆగమనం కోసం 1000 కళ్ళతో ఎదురు చూస్తోంది. నా గుండె లయగతిలో సప్తస్వరాలు పలికిస్తున్నా, అనురాగపు నవగీతికలు ఆలాపిస్తున్నా, నా నవనాడులు పేర్చి ఈ జీవన వీడేపై తీగలుగా చేర్చి సుమధుర సంగీత చరులను కురిపిస్తున్నా, నీ కోసం నీ గాఢ పరిష్వంగణం కోసం నా బ్రతుకుబాటలో రతనాల ముగ్గులను జల్లి ఈ ప్రణయ ప్రాంగణంలో భయంకర తపస్సు చేస్తున్నా, నీ కోసం నీ మహత్తర సాక్షాత్కారం కోసం. ఉండని ఇలా. మరొక కవిత. నీ హృదయంలో ఉదయించని నన్ను ప్రభాత భానుడిలా, నీ గుండెలో కాపురముండని నన్ను శాంతి కపోతములా, నీ కౌగిలిలో ఒదిగిపోని నన్ను చంటిపాపలా, నీ అధరంలో అతికిపోని నన్ను మధుబిందువుగా, నీ లలిత నగుమోములో సాగిపోని నన్ను ఓ హాసరేఖగా, నీ పాటలో పల్లవినై, నీ పలుకులో పదమునై, నీ నడకలో చరణమునై, నీ కన్నులలో వెలుగునై, నీ వక్షంలో చిరు స్వేద బిందువునై, నీ మేనికాంతిలో పసిడి రంగునై, నీ చీరలో నీవులు పోగునై కలకాలం ఉండిపోని సఖి, నీ గాఢ పరిష్వంగణలో ప్రాణాలు వదలని ప్రియసఖి. మరొక కవిత. చిరులత. నా జీవిత ప్రాంగణంలోకి ఉదయించిన వెలుగు రేఖవు నీవు, నా బ్రతుకు పందిరిపైకి చిగురించిన చిరులతవు నీవు, నా మనుగడ కాగడ దివ్య వెలుగులు దీప్తించాలని, నా హృదయ కోవెలలో ఆరాధ్య దీపం వెలిగించాలని, నా సమస్యల కారుమేఘాలలో తొలకరి జల్లువై కురవాలని, నా మమతల మందిరంలో అనురాగ మల్లియలు చల్లాలని అరుదించిన నా అర్థాంగివి నీవు. నీవు నింగివై నేను నేలనై, నీవు పల్లవై నేను పదమునై, నీవు రాగమై నేను తానమై, నీవు లాస్యమై నేను తాండవమై, నీవు నీటివై నేను సెలయేటినై, నీవు నావవై నేను తీరమై, నీవు సగమై నేను సగమై, నీవు నా తోడువై నేను నీ తోడునై, కలకాలం కలిసిపోదాము, కమ్మగా బ్రతుకునావన నడుపుదాము. అంతా నువ్వే, తప్పనిసరిగా నా ఎదల అలజడులు లేపినావు, అభిసారికగా జ్ఞాపకాల ఊహలలో తేలినావు, ప్రణయమోహినిగా ప్రణయ పరిమళాలు వెదజల్లినావు, విద్యుల్లతగా బ్రతుకు కుహరంలో వెలుగు జల్లుల్ని కురిపించినావు, మధురమోహినిగా మన్మథ సామ్రాజ్య దేవతవై కొలువు తీరినావు, సుధామణిగా అనురాగ సుధలను విరియించినావు, అనురాగవతిగా రాగమాలికవై సరాగాలను పలికించినావు. మరో కవిత. ఎదురు చూస్తూ ఉన్నా, హృదయం వాకిటిలో నీ రాక కోసం నిస్తబ్దంగా నిర్వేదంగా ఎదురు చూస్తూ ఉన్నా, కనుల ముందు కమనీయ దృశ్యాలు కనువిందు కలిగిస్తుంటే ఉద్వేగంగా ఉల్లాసంగా ఉరకలు పెడుతున్నా,
బ్రతుకు అలలలో జీవిత నావ నడపడం కోసమై నిర్విరామంగా నిరామయమై తదేకంగా ఎదురుచూస్తూ ఉన్న మనసును వెలిగిన ఆహ్లాద దీపాలు ఊహల చెమురుతో వెలిగించి పరిసర చీకటిని పారద్రోలుతున్న నీ రాక కోసం నేను ఎదురు చూస్తూ ఉన్నా. ఇవన్నీ నేను 1975, 1980 మధ్యలో రాసిన ప్రేమ కవితలు. అప్పుడు నా వయసు 20 నుంచి 25 ఏళ్ల లోపల రాసిన కవితలు మీకు నచ్చాయి కదా. ఈ ప్రేమ కవితలను ఆస్వాదించండి, 10 మందికి పంచండి. స్వస్తి.